ดี ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และสร้างบารมีดังว่า บูชาพระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล ของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และสร้างบารมีดังว่า ใช้ดอกบัวนี้บูชาพระสัมมา ขอเจิญร่วมทำบุญหล่อเตียนพรรษาประจำปี 2567 ของเครือข่ายคลื่นสีขาว เจียงใหม่ เจียงฮาย ละปูน ลำปาง แป้ น่าน และพะเยา เนื่องด้วยคณะสงฆ์พระนักเผยแผ่ธรรมะ เครือข่ายคลื่นสีขาว และคณะศรัทธาพุทธศาสนิกชน จะได้มีการจัดพิธีหล่อเตียนพรรษา และถวายเตียน ณ วัดพระธาตุม่อนจอมพอ อำเภอเวียงป่าเปา จังหวัดเจียงฮาย ในวันตี้ 7 กรกฎาคม 2567 เวลา 9 นาฬิกาเป็นต้นไป ในงานมีพิธีหล่อเตียนพรรษาจำนวนเก้าเล่ม และถวายตานจำนวน 15 วัด 15 เล่ม เรียนเจิญเป๋นเจ้าภาพ ถวายปัจจัยวัดละ 1,500 บาท ถวายภัตตาหารเพล พระสงฆ์จำนวน 19 โต๊ะ โต๊ะละ 1,000 บาท ติดต่อร่วมทำบุญได้ตี้ พระครูปฏิภาณธรรมทิน หรือตุ๊ลุงดอย โทรศัพท์ 086-181-0423 บัญชีธนาคารไทยพาณิชย์ เลขที่บัญชี 545-256-7959 จื้อบัญชี พระครูปฏิภาณธรรมทิน หลังจากทำพิธีหล่อเตียนพรรษาเรียบร้อยแล้ว จะนำไปถวายวัดต่างๆ จำนวนเก้าวัดในปื้นตี้ภาคอีสาน ในวันตี้ 23 ถึง 25 สิงหาคม 2567 โดยจะออกเดินตางในวันตี้ 23 สิงหาคม 2567 เวลาตี 4 ในโอกาสนี้จึงขอเจิญจวนพุทธศาสนิกชนทุก อนุโมทนาบุญไปตวยกั๋น เพื่อส่งเสริมพระพุทธศาสนา และวัฒนธรรมประเพณีอันดีงามต่อไป ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปาร ธรรม ปกเกล้าเกศา ปกห่ม มหาเถระ พระเถรา มิกสหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม รักษาก๋านเจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง เจ้าคณะอำเภอเมืองลำปาง ซึ่งเมตตาอนุเคราะห์สถานที่ตั้งของสถานี และทีมงานสถานี ศักดิ์ ปันลำ น้องแอม พัชริยา ฟองจันตา น้องนัท น้องดิว อนุพงษ์ ตาจินะ เนาะ จ้วยกั๋นดูแลสถานี ช่างเทคนิค เจ้าหน้าที่สถานี คอยบริการดูแลครูบาอาจ๋ารย์ตี้จัดรายก๋าน เช็คสัญญาณคลื่นความถี่ต่างๆ ต๋ามตี้กฎหมายก๋ำหนดนะ เพื่อจะหื้อก๋านออกอากาศของเฮาบ่ได้เบียดเบียนสถานีอื่นนะ ก็ขอบคุณเนาะ เจ้าหน้าที่สถานี แล้วก็ช่างเทคนิค ตี้เฮาได้จ้วยกั๋นทำงานตรงนี้ โดยตี้บ่ได้มีค่าจ้างรางวัล ทั้งหมดล้วนแต่เป๋นจิตอาสา เพื่อจะทำงานตางก๋านส่งข้อมูลข่าวสารสาระดีๆ ไปหื้อกับศรัทธาญาติโยมตังหลาย ตี้สำคัญก็ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายตี้เป๋นก๋ำลังใจ๋ หลายท่านหลายคนได้ฮ่ายได้ฮอม ส่งปัจจัยสนับสนุนเป๋นค่าน้ำค่าไฟของสถานีมาตลอดทุกเดือนทุกเดือน บางพ่องใส่ออมสินไว้นะ เป๋นรายปี๋ ปะกั๋นตี้ไหนก็ยกออมสินมาถวาย มอบหื้อกับวิทยาลัยสงฆ์นครลำปางเป๋นค่าน้ำค่าไฟค่าใจ๊จ่าย เพราะสถานีของเฮาเป๋นสถานีบริการชุมชน สถานีตี้บ่มีผลกำไรในก๋านประกอบก๋าน ศรัทธา บ่ได้มีโฆษณาของร้านค้า ตางก๊าตางขาย บ่ได้มาเกี่ยวข้องกั๋นเลย ก็ทำหื้อเฮาก็มีรายได้นะ จากน้ำจิตน้ำใจ๋จากศรัทธาญาติโยมตี้ฟังรายก๋านฮ่ายฮอมมา ก็ขอบคุณอนุโมทนาบุญทุกท่านทุกคนเนาะ อ่ะ ปบปะกั๋นวันนี้ก่อนจะสนทนาอู้จ๋ากั๋นไป วันนี้ก็เป๋นวันตี้ 26 เนาะ เออ 27 แล้ว วันพฤหัสบดีตี้ 27 เดือนมิถุนา 2567 ปบปะกั๋นวันนี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต รับผิดชอบดำเนินรายก๋านในช่วงเวลา 19 ถึง 20 นาฬิกา ทุกวันจันทร์ อังคาร วันพฤหัส วันศุกร์ และวันเสาร์ วันพุธ อาจ๋ารย์ ท่านพระครูสิริธรรมบัณฑิตพ่อง ท่านอาจ๋ารย์พระมหานพดลพ่อง สลับสับเปลี่ยนกั๋นเนาะ ศรัทธา เปิดโอกาสหื้อครูบาอาจ๋ารย์เปิ้นได้มาแบ่งปันนำความฮู้ นำธรรมะมามอบหื้อกับศรัทธาญาติโยมพ่อง สลับสับเปลี่ยนกั๋น วันอาทิตย์ก็ท่านเสน่ห์กาหลง ได้มาเข้ารายก๋านในช่วงของอาตมานี้ เอ้า ปบปะกั๋นวันนี้แล้วก็ปากั๋นไหว้พระก่อน ในเรื่องราวดีๆ ต่างๆ ต่อไปเนาะ กราบพระพร้อมกั๋น กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ กราบ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ กราบ อิมินา สักการะนะ สังฆัง อภิปูชยามิ กราบ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ศรัทธาตังหลาย กราบพระพร้อมกั๋นเน่อ กราบ หนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบ สอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบ สาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์ทำวัตรนะ โดยสังเขป โดยย่อ โดยกั๋นเรียบร้อยแล้ว ต่อไปก็จะได้สนเรื่องตานะปารมี ศีลปารมี ภา เป๋นเรื่องดีๆ ตี้ควรจะนำมาอู้จ๋ามาแบ่งปั๋นกั๋น เรื่องของตานก็เพื่อจะลดความตระหนี่ เรื่องของศีลก็จะสร้างสมดุลแก่ชีวิต ชีวิตของเฮาทุกคนถ้าต้องก๋านความสุขความสงบก็คือต้องอยู่ในศีลนะ ในศีลในธรรม นะ มีศีลก็คือข้อห้าม ธรรมก็คือข้อตี้ควรเยียะ ควรทำ ควรปฏิบัติ ศรัทธา เป๋นจาวพุทธก็ต้องศึกษาเฮียนฮู้ แล้วก็ปฏิบัติตั๋วอยู่ในทำนองและครองธรรมของชาวพุทธ ชาวพุทธต้องมีเมตต๋า ต้องมีกรุณา มีมุทิตา อุเบกขา ต้องบ่เบียดเบียนซึ่งกั๋นและกั๋น บ่เบียดตน เบียดเบียนผู้อื่น ต้องมีจิตใจ๋เสียสละ ความตระหนี่ถี่เหนียวนั้นบ่เป๋นผลดีต่อเฮาสักตางเดียว ศรัทธาญาติโยม บางคนมีทรัพย์สินเงินทองมากมายมหาศาล แต่ว่าตระหนี่ถี่เหนียวเนาะ อย่างในธรรมตี้เปิ้นนำมาเล่ากั๋น โอ้ เศรษฐีมีทรัพย์มากมายหลายโกฏกัป หลายโกฏ 40 โกฏ ศรัทธา มีทรัพย์มากเถิง 40 โกฏ แต่เป๋นคนตี้ขี้จิ๊ ขี้เหนียว ขี้ตระหนี่ ขี้เหนียว สั่งสอนลูกเมีย ครบวัน 7 วัน 5 วัน 7 วัน ฮ้องครอบครัว คนในครอบครัว ลูกเมียตี้อยู่ในปกครองนั้นน่ะ ญาติปี้น้องก็ดี คนใจ๊คนงานตังหลายมาประชุม มาประชุมหื้อข้อคิด หื้อข้อธรรม ข้อคิดของเศรษฐีก็บอกว่า เออ หมู่เฮาตังหลายต๋อนนี้ทรัพย์สมบัติเฮามีอยู่ 40 โกฏป๋ายๆ นะ เธอตังหลายจงจ้วยกั๋นประหยัด จะไปใจ๊จ่ายสุรุ่ยสุร่ายฮ้ายเจ้น คนมาขอทานบ่ต้องหื้อมัน ข้าวน้ำของเฮาหื้อไปมันก็จะหมดไป โดยเฉพาะพระสงฆ์องค์สังฆเจ้าสมณะหัวโล้นซ้ำฮ้าย บ่ต้องไปหื้อ บ่าแปงแฮงมียังบ่เยียะก๋านเยียะงานเอา มาบิณฑบาตมาขอข้าวขอป๋าเยียะหยังนะ คนยากคนจ๋นตังหลายก็เหมือนกั๋น มันขี้คร้านนะกะ มันเลยบ่มีอยู่บ่มีกิ๋น บ่ต้องไปหื้อมัน ไปหื้อก็ใผเอาหื้อเฮาจะกกมือเลยอะ เก็บไว้นะ เก็บไว้ ของดีของมีค่าต้องเก็บฮักษาดีๆ ทรัพย์สมบัติถ้าเฮาใจ๊จ่ายไป มันก็จะสูญไป โอ้ หาตังค์ได้ เอาแต่เถ้าแต่เก็บ ศรัทธา กิ๋นปอบ่แหนมกิ๋น กิ๋นนี่ก็กิ๋นแบบหยาบๆ เนาะ อาหารตี้กิ๋นนี่ กิ๋นอาหารตี้มีราคาถูกตี้ผลิตได้เอง บ่ยอมใจ๊จ่ายทรัพย์สินไปเป๋นก้าอาหารก๋านกิ๋น แม้แต่เสื้อผ้าก็นุ่งเสื้อผ้าเถ้าตี้มีต๋ามมีต๋ามเกิด เป๋นเศรษฐีอย่างใดก็บ่เข้าใจ๋ ศรัทธา เศรษฐีขี้จิ๊ขี้ถี่แบบเนี้ย สอนอันครอบครัว สอนลูกสอนเมีย คนตังหลายว่า เออ สูลองกึ๊ดผ่อ ถ้าเฮาใจ๊จ่ายทรัพย์เฮาเปืองนะ มันก็จะหมดไปในตี้สุด กึ๊ดผ่อยาหยอดต๋า ของดีของมีค่ายาหยอดต๋านี่ กว่าจะได้มาต้องเสี้ยงทรัพย์สินไปในก๋านทำยาหยอดต๋า หยอดต๋าไปกำน้อยกำน้อย เดี๋ยวก็ยาหยอดต๋าก็หมดนี่ ทุกอย่างทรัพย์สมบัติก็เหมือนกั๋น ถ้าใจ๊ไปวันน้อยวันน้อย เถิงบ่นักก็ต๋าม เดี๋ยวมันก็จะหมดไป ฉะนั้นหมู่เฮาตังหลาย เธอตังหลายเนี่ย ห้ามเอาทรัพย์ของเฮาไปหื้อคนอื่นเด็ดขาด เอาไปทำบุญทำตานหยังก็จ้าง บ่ต้องหื้อ ทำบุญทำตานมีแต่จะเสี้ยง ได้หยัง บ่ได้หยังสักอย่าง ว่าอย่างอั้นเนาะ ก็อยู่มาอยู่มา คนเฮาก็เฒ่าชะแลแก่ชราไปต๋ามกาล เศรษฐีคนนี้ก็ต๋ายไป ศรัทธา โอ้ ต๋ายไปทิ้งทรัพย์สมบัติไว้หื้อลูกหื้อเต้า ลูกเต้าก็ปฏิบัติเหมือนตี้ป้อว่านะ ก็สืบต่อความขี้จิ๊ต่อไปแหม เพราะถูกอบรมบ่มนิสัยปลูกฝังไว้อย่างอี้ ตั๋วเศรษฐีนั้นต๋ายไปเหอะ บ่เอาทรัพย์ไปตวยสักอย่าง แต่ลูกและครอบครัวก็สงสัยว่า เอ๊ะ ต๋อนตี้อันเศรษฐีบ่ต๋ายกำเตื้อนี่ ทรัพย์มันมีนักกว่านี้นะ บ่าเดี่ยวไปเปิดผ่อคลังเสียใดว่ามันมีบ่เถิง 40 โกฏิ เขาก็สงสัย แต่บ่ฮู้จะไปถามใผ ถามเศรษฐีมันก็ต๋ายไปเหียแล้ว เศรษฐีคนนี้พอต๋ายไป ศรัทธาญาติโยม เออ ก็ยังดีว่ายังได้เกิดไปเป๋นมนุษย์อยู่ แต่ว่าไปเกิดในครอบครัว ในตระกูลคนตี้เป๋นคนตุ๊กข์คนยาก ถ้าตางอินเดียเปิ้นเรียกว่าวรรณะจัณฑาล วรรณะตี้ตุ๊กข์ตี้สุดอะ ศรัทธา วรรณะตี้เป๋นตุ๊กข์ เป๋นขอทาน วรรณะตี้ฮับใจ๊เปิ้น ทำอาชีพฮับจ้าง เป๋นเศรษฐีบ่ได้ วรรณะขอทานนี้นะ ศรัทธา มีสตางค์ก็เต้าแต่พอได้ดูแลตั๋วเอง อันน่ะ อยู่ในสลัม อยู่ในหมู่บ้านของคนยากจ๋น ฮับจ้างเปิ้นไป ฮับจ้าง บางคนก็ไปเป๋นข้าทาสข้าใจ๊เปิ้น ขายกั๋น เหมือนงัวเหมือนควายเลยเนาะ ศรัทธา ขายไปเป๋นข้าทาสฮับใจ๊ เหมือนสมัยปี้บ้านเฮาบ้านเมืองเฮามีระบบทาสอยู่สมัยก่อน ศรัทธา เศรษฐีคนนี้ต๋ายไปก็ไปเป๋นลูก ไปเกิดในต๊องของหญิงอันจัณฑาลคนนึ่ง เอ้า เป๋นคนยากจ๋นตี้สุดในหมู่บ้านนั้นนะ ศรัทธา จัณฑาลเปิ้นตุ๊กข์อยู่แล้วก็ ยังมีคนตี้ตุ๊กข์ตี้สุดอยู่ ไปเกิดในครอบครัวตี้ตุ๊กข์ตี้สุด ศรัทธา โอ้ บ่าก่อนนี้ต๋อนตี้มีน้องน้อยกำเตื้อนี่ ยังว่าไปขอทานได้ ยังไปเซาะทำงานได้ ปอจะมีข้าวป๋าอาหารมายาไส้ แต่พอต๊องบ่าตั๋วน้อยนี้ อี่ตั๋วน้อยตี้อยู่ในต๊องนี่ ตึงบ่มีใผจ้างก๋านจ้างงาน บ่เต้าแต่ครอบครัวนี้ เป๋นว่าครอบครัวของคนจัณฑาลในหมู่บ้าน บ่มีใผได้ทำก๋านทำงานเลย ศรัทธา บ่มีใผจ้างก๋านจ้างงาน ก็ลำบากนะ บ่มีข้าวมีป๋าจะกิ๋น อดๆ อยากๆ กั๋น เขาตังหลายในหมู่บ้านนี้ก็เกิดสงสัยว่า เอ๊ะ มันเกิดอะหยังขึ้น บ่าก่อนก็ยังมีคนมาจ้างงานอยู่นะ พอจะมีอยู่มีกิ๋น เถิงจะหนักจะเหนื่อย แต่ก็ยังมีอยู่มีกิ๋น บ่าเดี่ยวนี้ ข้าวป๋าอาหารพืชผักตี้ปลูกอยู่ก็เหี่ยวแห้งแล้งต๋ายไป งานก๋านก็บ่มีทำ ตึงวันนี้อยู่ด้วยความอัตคัดขัดสน ก็มาประชุมกั๋น หัวหน้าหมู่บ้านมาประชุม ฮ้องมาประชุมกั๋น มีความสงสัยว่า เอ๊ะ บ่าเดี่ยวนี้มันเกิดอะหยังขึ้น บ้านเฮา กลุ่มในหมู่บ้านเฮาเถิงบ่มีใผมาจ้างงาน ในหมู่บ้านอื่นก็ยังมีคนจ้างงาน เปิ้นยังมีอยู่มีกิ๋น อย่างครอบครัวจัณฑาลในหมู่บ้านอื่น หมู่บ้านเฮามันเกิดอะหยังขึ้น คนตังหลายก็มาหารือกั๋น อู้กั๋นไปอู้กั๋นมา เอ๊ะ สงสัยบ้านเฮาจะมีคนกาลกิณีมาเกิดจ๊ะ ว่า เอ้า แล้วมันอัน เอาอย่างอี้ ว่าถ้าเฮาสงสัยอย่างอี้ ทุกครอบครัวนี้นะ เฮามีกี่ครอบครัว นับกั๋นแล้วมี 50 ครอบครัว อ้าว เฮาจะจับไม้สั้นไม้ยาวกั๋น มีถ้าไม้อันนี้ไปตกตี้ใผ แสดงว่าคนนั้นเป๋นคนกาลกิณี ลองผ่อ อ้าว แจกๆ กั๋นไปผ่อ เอาไม้อย่างบ้านเฮาจัดไม้สั้นไม้ยาว หื้อมาจับสลากอี้เต๊อะนะ มาจับสลากกั๋น โอ้ ก็ปรากฏว่าสลากกาลกิณีนี้ไปตกกับหญิงแม่ม่าน หญิงจัณฑาลตี้เป๋นแม่ม่านนั้น ครั้งแรกไปตกตี้หญิงคนนี้ เอ้า บ่ไว้ บ่แน่ใจ๋เตื้อ เอามาสูนกั๋นแหมใหม่ เอามาสูนกั๋นแล้ว อ้าว หื้อหญิงคนนี้จับก่อนเปิ้น เพราะว่ากั๋วว่าตะกี้มันจับหน้าจับหลัง อาจจะมันไปตกตี้มันก็ได้ เอ้า จับก่อนเปิ้น จับก่อนเปิ้นก็เจออยู่ซะ ไปเจอป้ายสีแดง กาลกิณี โอ้ เอ้า เอาหื้อแหมรอบ หื้อโอกาสผ่อแหมรอบ รอบบ่ใจ้ก้า มันก็เป๋นคนดีคนดักนี่ อี้เนาะ เอาหื้อเธอจับตังก๋าง กำแรกนี่จับตังป๋ายเปิ้น กำตี้สองจับต้นเปิ้น ก็เจอ เอาหื้อคนอื่นจับไปเถิงตังก๋าง 25 ครอบครัวแล้ว เอา 26 ครอบครัวตี้ 26 เอาเธอจับ จับมาก็ โอ้ เป๋นสลากอันเดิมศรัทธา เอ้า อี้แน่ใจ๋แล้ว เธอนี้ต้องมีคนตี้มาเกิดโดยเธอนี่เป๋นกาลกิณี เขาก็เลยไล่ตึงครอบครัว ตึงป้อ ตึงแม่ ตึงน้องน้อยตี้อยู่ในต๊องเนี่ย ป๊นจากหมู่บ้านนั้นไป ครอบครัวนี้ก็ปากั๋นย้ายออกจากหมู่บ้านนั้นไปศรัทธา ย้ายออกจากหมู่บ้านนั้นไป ไปอยู่กระต๊อบหลังนึ่ง อยู่เพียงลำพังครอบครัวนี้ ต่อมาผู้เป๋นสามีนี้ก็ต๋ายเหีย เออ เหลือแต่อันแม่ม่านนี้กับอันลูกมัน ดูศรัทธา โอ้ อันลำบากตะ ส่วนเจ้าคนครอบครัวจัณฑาล 49 ครอบครัวตี้เหลืออยู่ พอครอบครัวนี้ออกจากหมู่บ้านนั้นมา เขาก็มีก๋านมีงานทำ ปลูกพืชปลูกผัก ก็ได้กิ๋นเม็ดกิ๋นผลกิ๋นหน่วย นะ เป๋นตี้อัศจรรย์ เมื่อออกไปแล้วก็ไปทนอยู่ด้วยความลำบาก สามีก็ต๋ายไป เลี้ยงลูกในต๊องด้วยความลำบาก อดมื้อกิ๋นมื้อ ไปขออันทานเปิ้น ก็ได้กิ๋นพ่อง บ่ได้กิ๋นพ่อง บางวันก็เอาน้ำลูบต๊อง กิ๋นแต่น้ำเปล่า อยู่ไปอยู่มาก็คลอดออกมา คลอดออกมาแล้วก็ อู้ หากิ๋นลำบาก วันใดตี้อุ้มลูกน้อยไปขอทานตึ้มได้ ศรัทธา ตึ้มมีใผหื้อ แต่วันใดตี้เอาลูกไว้ตี้บ้านแล้วไปขอทานก็พอจะได้กิ๋น ได้ของมา ได้ของมาก็เอามาสู่ลูกเลี้ยงลูก จ๋นไอ้ตั๋วน้อยนั้นเดินได้ละ ศรัทธา 3-4 ขวบละ พอจะเดินได้ พอจะฮู้ความคน แม่ก็มาผ่อว่า โอ้ เฮาถ้าอยู่กับไอ้ตั๋วนี้นี่คงบ่ได้กิ๋นหยัง คงจะผอมต๋ายอย่างป้อมันไปตี้ในตี้สุด จ๋ำเป๋นต้องซัวะ ศรัทธา จ๋ำเป๋นต้องละลูกคนนี้ ก็บอกว่า ลูกลองฝึกเน่อ ไปอย่างแม่นี่ก๋ำก๊อกไปเหีย ก๋ำกะลาเป๊ากะโลงเป๊าไปเซาะขอ ศรัทธา โอ้ย ไอ้ตั๋วน้อยนี่ก็ก๋ำกะโลงเป๊า ศรัทธา ไปเซาะขอข้าวขอป๋าเปิ้นมากิ๋น ก็ได้กิ๋นอย่างพออยู่ได้ พอเลี้ยงไส้เลี้ยงต๊องได้ แต่ว่าบ่เกยอิ่มสักมื้อสักคาบ บางครั้งบางทีต้องไปคุ้ยต๋ามขยะนะ คุ้ยขยะตี้เปิ้นเอาทิ้งเอาขว้างต๋ามหน้าบ้านเปิ้นนะ ของตี้เปิ้นบ่กิ๋นแล้วนะ เปิ้นเอามาทิ้งก็ไปคุ้ยได้กิ๋นมาอย่างอั้น ศรัทธา โอ้ บางเตื้อกิ๋นแล้วก็ต๊องเสียเนาะ ลุต๊องนอนซม เกือบต๋าย เกือบต๋าย ก็อยู่มาจ๋นเติบใหญ่มาเรื่อยๆ ด้วยความลำบากอย่างอั้นนะ ศรัทธา ด้วยความลำบากอย่างอั้นมาหลายปี๋ จ๋นปอเป๋นหนุ่ม จ๋นปอเป๋นหนุ่ม ใจ๊อาชีพขอทาน ไปตี้ไหน ไปฮับจ้างไหน ใผก็บ่ เขาบ่ฮับ ศรัทธา ผอมบ่ล่องก้องแก้ง ไปฮับจ้างเขาก็บ่เอา ก็จ๋ำเป๋นไปเซาะขอทานเปิ้นกิ๋น ไปลู่หมู่ลู่หมากิ๋นอยู่อย่างนั้นน่ะ เถิงได้ใหญ่โตมาเถิงอายุ 16-17 มีอยู่วันนึ่งก็เดินไปเถิงเมืองตี้ตั๋วเก่าเป๋นเศรษฐีอยู่เมื่อคราวก่อน เมื่อเป๋นมนุษย์เมื่อชาติก่อน ก็เดินผ่านหน้าบ้านไป โอ้ เกิดระลึกชาติได้ จ๋ำได้ ศรัทธา โอ้ อันนี้บ้านเฮาแล้วนี่ พอบ้านเฮาเท่านั้นนะ ความตี้ตั๋วเองบ่าก่อนนี้เป๋นเศรษฐีอยู่ ก็นึกภาพออกทั้งหมดนะ ลูกเต้าลูกเมียเฮาก็อยู่ในบ้านหลังนี้ โอ้ เขาถ้าจะจ๋ำเฮาได้อยู่ก้าอี้วะ เดินเข้าไปในบ้านหั้น เอาเศรษฐีผู้เป๋นลูกหันคนขอทานแต่งตั๋วมอมแมม กั๋นก๋ำขันก๋ำก๊อกบ่าเป้าเหียเข้ามา ก็สั่งคนใจ๊ว่า เอ้า หมู่เซอตังหลาย ไล่นายนั้นออกไปล่ะ มันเข้ามาอย่างในบ้านเฮานี่ บุบมันเลย ตี๋มันเลย เตะมันเลย วะ หมู่คนใจ๊ ข้าทาสคนใจ๊กรรมกรตังหลาย มันแฮงแข็งแรงดีโลด ก็เข้าไปย่ำหม้อนี้ก่ะ ตึงบุบ ตึงตี๋ ตึงเตะ ตึงต่อย โต้ เซิ่งไปเซิ่งมา เซิ่งไปเซิ่งมา โต้ ทนพิษพลังหมัดบ่ได้ มุบลงไปสลบขำตี๋นขำตี้หั้น ศรัทธา เมื่อสลบไปแล้วก็พอดีว่าเจ๊าวันนั้น พระพุทธองค์ได้ตรวจดูว่า โอ้ วันนี้จะมีอดีตเศรษฐีนี้ ซึ่งเป๋นเศรษฐีตระหนี่ขี้จิ๊นี่ ได้มาเถิงบ้านตั๋วเก่า แล้วก็โดนซ้อม โดนบุบ โดนตี๋ โดนซ้อม โดนบุบ โดนตี๋ เถิงกับสลบอยู่ตี้หั้น ถ้าเฮาไปได้ไปโผดไปผายเขา เขาจะได้มาบวชในพุทธศาสนา ลูกของเขาจะตั้งได้อยู่ในความเป๋นผู้เถิงพระรัตนตรัยเป๋นสรณะ ว่าอั้น ก็เลยได้เสด็จไปบิณฑบาตตี้หน้าบ้าน ไปยืนอยู่ ประทับยืนอยู่ตี้หน้าบ้านของเศรษฐี ซึ่งต๋อนนี้ก็วุ่นวายอยู่กับอัน ก่ำลังจะลากอันนายจัณฑาลนี้ คนขอทานนี้ออกจากบ้าน พระพุทธองค์ไปปรากฏอยู่หน้าบ้านก็เกรงใจ๋ เอาละ มวลหมู่คุยุอยู่หั้นก่อน ก็เลยได้เดินออกมา เศรษฐีตี้เป๋นลูกนั้นเดินออกมา โอ้ นิมนต์พระพุทธเจ้าไปฉันในบ้าน ไปฮับบาตรไปฉันในบ้าน พระพุทธองค์ก็เสด็จเข้าไป ก็ไปหันใส่หมอนั้นนอนอ๊อกยอกก๋องอยู่หั้นเนาะ สลบสลายอยู่หั้น ก็ได้ถามว่ามีอะหยังเกิดขึ้นกา เศรษฐีผู้เป๋นลูกนั้นก็เล่าหื้อฟังทุกอย่างทุกประก๋าน ความจริงพระพุทธองค์ทราบหมดแล้ว เล่าหื้อฟังว่าเป๋นอย่างอี้อย่างอี้ โอ้ พระพุทธองค์ก็ตรัสว่า เธอทราบหรือไม่ คนตี้นอนก๋องอ๊อกเยาะหั้นนี่เป๋นใผ ว่า ไม่ทราบพระเจ้าข้า เป๋นขอทานคนนึ่งนะ ผมบ่ฮู้จักหรอก มันเดินเข้ามาบ้านผมโดยบ่ได้รับอนุญาต เดินเข้ามาถือวิสาสะ เดินเข้ามาบุกรุกเข้ามา เลยสั่งเขาซ้อมอะพระเจ้าข้า ว่า พระพุทธองค์ก็ตรัสว่า โอ้ ท่านเศรษฐี อันเนี้ยคืออดีตเศรษฐีผู้เป๋นบิดาของท่าน ปะ เศรษฐีนั้นหน้าจ๋างเจ๊และเลย หน้าจ๋างอย่างต้มไก่เลย โอ้ พระองค์ว่าอย่างใดนี่ อันนี้ป้อผมก็เป๋นไปบ่ได้หรอก ป้อผมเป๋นเถิงท่านเศรษฐี ต๋ายไปแล้วจะมาเกิดเป๋นคนจัณฑาล เป๋นคนขอทานอย่างอี้ได้อย่างใด อ้าว ถ้าเธอบ่เจื้อลองถามผ่อละ เอาน้ำหดหื้อมันตื่นมา ว่า คนตังหลายก็เอาน้ำมาหด เอาน้ำมาพรมหื้อคนขอทานตี้สลบลงไปนะ พอโดนน้ำโดนหยังก็ฟื้นขึ้นมา โอ้ พอหันใส่พระพุทธเจ้า ก็กราบไหว้สาปะลกปะลก พระพุทธเจ้าก็ถามว่า อ้าว เธอฮู้ตั๋วแล้วกา ท่านเศรษฐี เธอจ๋ำความได้แล้วแม่นก่อ ครับ ว่า เธอจ๋ำความได้ทุกอย่างแล้ว อันนี้คือบ้านของเธอกา ครับ ว่า ต๋อนนั้นผมเป๋นเศรษฐีจื้อนี้ ต๋อนนี้ผมได้ต๋ายไปแล้ว ไปเกิดในตระกูลจัณฑาลครับ เล่าหื้อพระพุทธเจ้าฟัง พระพุทธเจ้าว่า อ้าว ถ้าเธอมีหยังเป๋นหลักฐานว่าเธอเป๋นอดีตเศรษฐีตี้อยู่บ้านนี้ ทราบว่าทรัพย์สมบัติเธอมีเถิง 40 โกฏิ แต่ต๋อนตี้เธอต๋ายไปแล้วนั่น ทรัพย์บ่เถิง 40 โกฏิ มันไปตี้ไหน เธอเอาไปฝังกา โอ้ แม่นแล้วพระเจ้าข้า ว่า เอ้า เอาไปฝังไหน บอกหื้อเขาไปขุดผ่อละ มีก็มีแต๊ ว่า ก็ปาเขาไปผ่อตี้ตั๋วเองฝังไว้ จ๋ำได้หมดศรัทธา เออ อยู่หลังบ้านหั้นสองขุม อยู่หั้น อยู่ปื้นเฮียนแหม อยู่ตั๊ดนั้นปื้นเก๊าไม้หั้นแหม ว่า เป๋นขุม เป๋นขุม ได้ห้าขุม เอาทรัพย์สินใส่หีบใส่หยัง ลักออกมา ลักออกมาก๋องไว้ก๋างข่วง นับผ่อ โอ้ เป๋นทรัพย์เป๋นหลายโกฏิ ศรัทธาญาติโยมตี้เอาไปซ่อนไปฝังไว้ พระพุทธองค์ก็ถามเศรษฐีผู้เป๋นลูกว่า เธอเจื้อแล้วยังกำนี้ ว่าอันนี้คือป้อเธอตี้ต๋ายไปแล้วมาเกิดเป๋นคนขอทาน โอ้ เจื้อแล้วพระองค์ผู้เจริญ เพราะเหตุใดป้อผมถึงได้เกิดเป๋นคนขอทาน เป๋นคนยากจ๋นเถิงประมาณนี้ พระพุทธองค์ก็ถามว่า อ้าว ท่านเศรษฐี ต๋อนเธอยังมีชีวิตอยู่ ต๋อนเป๋นเศรษฐี เธอสอนลูกเต้าว่าอย่างใด โอ้ ก็สอนเขาว่า ห้ามใจ๊จ่ายทรัพย์ ห้ามทำบุญทำตาน ทรัพย์จะสูญหายพระเจ้าข้า อันเนี้ยคือวิบากกรรมของเธอ เธอดูถูกบุญ เธอบ่ทำบุญบ่ทำตานหยังเลย เป๋นคนตระหนี่ตี๋เหนียว เป๋นคนขี้จิ๊ขี้ถี่แบบนี้ เธอถึงได้ไปเกิดเป๋นคนขอทาน เป๋นคนจัณฑาลตี้ตุ๊กข์ยากลำบาก เธอฮู้กรรมและผลของกรรมแล้วยัง วะ โอ้ เศรษฐีนี้ก็บอกว่า พระองค์ผู้เจริญ ถ้ากระผมย้อนเวลาไปได้ จะบ่ทำอย่างอั้นเด็ดขาด ผมบ่อยากเกิดมาเป๋นคนอาภัพอับโชคโลกมากแบบนี้ เป๋นคนตุ๊กข์คนยากเถิงขนาดนี้ ถ้าผมฮู้ว่าก๋านหื้อทาน ก๋านฮักษาศีล จะนำมาซึ่งสมบัติต่างๆ มากมาย จะได้เสวยสุขในทิพย์วิมาน จะได้เป๋นผู้เกิดมาเป๋นเศรษฐี บ่ต้องมาลำบากอย่างนี้ ผมก็จะทำบุญสุนทรทาน โอ้ ก็เธอก็เกยได้ยินเปิ้นอู้เรื่องบุญเรื่องตานกา เกยครับ แต่ว่าผมมีความหันตี้ผิดไปครับ วะ พระพุทธองค์ก็ได้ฉันภัตตาหารเรียบร้อยแล้ว ก็ได้อนุโมทนา ตรัสแสดงธรรมเทศนาอนุโมทนาหื้อกับต้านเศรษฐี ตรัสอนุปุพพีกถา ตาน ศีลนะ เนกขัมมะ สวรรค์ เนกขัมมะ แล้วก็โต้ษของกาม ได้ตรัสแสดงอนุปุพพีกถาต๋ามลำดับ ปรากฏว่านายขอทานคนนั้น อดีตเศรษฐี ก็ได้มีดวงต๋าหันธรรมตี้พระพุทธเจ้าทรงแสดง ทูลขออุปสม บรรพชาอุปสมบท พระพุทธเจ้าก็บอกว่า เออ ตวยไปตี้วัด เดี๋ยวจะหื้อพระสงฆ์เปิ้นอุปสมบทหื้อ แล้วก็ส่วนของเศรษฐีผู้เป๋นลูกนะ นายเศรษฐีผู้เป๋นลูกของเศรษฐีคนนี้ ก็ได้เถิงรัตนตรัยแก้วเจ้าสามประก๋าน เป๋นรัตนะ เป๋นตี้ผึ้ง เรียกว่าเข้าเถิงรัตนะ เป๋นอุบาสกในพระพุทธศาสนา ตั้งแต่วันนั้นมา เขาก็เปลี่ยนแปลง เปลี่ยนแปลงพฤติกรรมของตั๋วเก่าทุกอย่างทุกประก๋าน หันมาเป๋นคนตี้หื้อตานฮักษาศีล ได้ฟังน้ำฟังธรรม ได้ไปอุปัฏฐากอุปถัมภ์พระสงฆ์องค์สังฆเจ้าตลอดชีวิตของเขา เมื่อเขาต๋ายไปก็ได้ไปเกิดในสวรรค์ ส่วนผู้เป๋นขอทานตี้เป๋นจัณฑาลตี้เป๋นขอทานนั้น เมื่อติดต๋ามพระพุทธเจ้าไปยังพระวิหารเชตวันแล้ว พระพุทธองค์ก็ทรงตรัสบอกหื้อพระสารีบุตรและสงฆ์ตังหลายนำเขาไปปลงผมไปบวชเป๋นพระสงฆ์ในพุทธศาสนา เป๋นสัตถิวิหาริกของพระสารีบุตร พระสารีบุตรเป๋นอุปัชฌาย์ ศรัทธา เมื่อได้บวชแล้ว โอ้ ได้บวชเป๋นสามเณรแล้ว ต๋อนนั้นเป๋นสามเณรก่อน เพราะอายุยังบ่ครบอุปสมบทเตื้อ ก็ได้ดูแลพระอุปัชฌาย์เป๋นอย่างดี ปฏิบัติธรรมจ๋นเถิงอายุ 20 ก็ได้อุปสมบท อุปสมบทแล้วบำเพ็ญสมณธรรมต่อ ก็ได้เข้าเถิงความเป๋นพระอรหันต์ แต่ว่าเป๋นพระอรหันต์แล้วก็ยังเป๋นพระอรหันต์ตี้อาภัพมาก ศรัทธา ไปบิณฑบาตตี้ไหนก็บ่ได้ข้าว พอเปิดบาตรออกมา บาตรนั้น สัตว์คนตี้จะใส่บาตรก็หันว่าเต๋มกับข้าวเต๋มบาตร ก็บ่ใส่สักกำ ก็จ๋ำเป๋นว่าปิดบาตร ปิดบาตรเหีย ไปตี้อื่น ไปหัน คนอื่นหันแหมจะใส่บาตร เปิดบาตรออกมาก็เต๋มบาตร แต่ความจริงแล้วสิ่งตี้หันเต๋มบาตรนั้น บาตรในบาตรเป๋นบาตรตี้ว่างเปล่า ต้านไปบิณฑบาตบ่ได้ข้าวได้ป๋าเลย ศรัทธา ก็อาศัยพระอุปัชฌาย์และพระสงฆ์ตังหลายยังชีพยังชีวิตอยู่ แม้กระทั่งวันตี้ก่อนจะต๋าย พระสารีบุตรได้ไปบิณฑบาตได้อาหารตี้เลิศรส ก็ได้ฝากอันพระสงฆ์ตี้เดินทางกลับมาก่อนว่า เธอจงเอาไปหื้อพระภิกษุรูปนั้นเน่อ เขาอยู่ตี้โฮงฉันหั้น ภิกษุเหล่านั้นเมื่อเดินทางมาก็หันว่าเป๋นอาหารตี้น่าฉันน่ากิ๋น ก็กิ๋นเหีย ศรัทธา เออ มาเถิงมือเปิ้นสักกำ พระสารีบุตรไปฉันในพระราชนิเวศของพระเจ้าปเสนทิโกศล ปิ๊กกลับมา โอ้ หันสัตถิวิหาริกนั่งรออยู่ตี้โฮงฉัน เธอฉันแล้วยัง ยังพระเจ้าข้า ว่า ยังครับอาจ๋ารย์ ว่า โอ้ ก็ฝากมาตะกี้เขามาหื้อก้า บ่หื้อครับ ว่า เออ พระสารีบุตรถูกได้ไปบิณฑบาตหื้อ บิณฑบาตได้อาหารมาแล้ว มาเถิงตี้โฮงฉัน ก็เอามาหื้อ แต่ว่าถ้าเอาหื้อ เอาใส่บาตรไป ก็จะบ่มีอยู่ในบาตรของเปิ้น พระสารีบุตรเลยได้ถือบาตรของเปิ้น หื้อต้านได้ฉันอาหารในบาตรของพระสารีบุตรจ๋นอิ่ม ศรัทธา เมื่อฉันอิ่มแล้ว ค่ำวันนั้นเปิ้นก็ได้เรียกว่ามรณภาพ หรือว่านิพพานนั่นน่ะ ศรัทธาญาติโยม ในตี้สุด ขนาดเป๋นพระอรหันต์แล้วนะ ศรัทธา วิบากความตระหนี่ถี่เหนียวยังติดไปอยู่ นี่อี่ป้ออี่แม่ตังหลาย เฮาตี้ยังเป๋นปุถุชนอยู่ ยังเป๋นคนมีกิเลสอยู่ ได้มานับถือพุทธศาสนา ได้ฟังน้ำธรรมคำสั่งสอนของพระพุทธเจ้า หันประโยชน์ของตานปารมี ปารมีตี้เกี่ยวกับก๋านหื้อตาน ก็พยายามบำเพ็ญตี้ต๋อนตี้เฮามีโอกาส คนเฮามีทรัพย์สินมากมายมหาศาลเปียงใดศรัทธา เฮาหันใผได้หยังไปตวยพ่อง บ่มีใผเนาะ ตี้เปิ้นต๋ายละไป ปู่ย่าต๋ายายของเฮาไฮ่นาป่าตางซื้อกั๋นไว้ หากั๋นไว้ สุดท้ายเปิ้นละไปก็ไปแต่ตั๋ว มีแต่บุญแต่กุศลเท่านั้นตี้จะติดต๋ามเฮาไป ลูกเต้าเข้าปันเรือกสวนไฮ่นา ติดต๋ามเฮาไปบ่ได้สักอย่างศรัทธา ถ้าเฮามัวตระหนี่ถี่เหนียวในภพนี้ในจาตินี้ อัตภาพตังหน้าเฮาก็จะเกิดมาลำบาก บางคนก็ปุ้นเกิดไปเผว ถ้าบ่ได้เกิดเป๋นมนุษย์ก็ไปเดรัจฉาน ไปเดรัจฉานก็ไปเปรต เป๋นเปรตวิสัย บางผู้บางท่านทำกรรมหนักไว้ก็ไปเกิดเป๋นสัตว์นรก เสวยวิบากกรรม ดีตี้สุดเกิดมาเป๋นมนุษย์ ก็มาเป๋นคนลำบากอย่างตี้ว่านี้ศรัทธา ฉะนั้นความตระหนี่ถี่เหนียวคือสิ่งตี้เฮาควรจะสละละทิ้งหื้อได้นักตี้สุด เปิ้นมีกิ๋นมีตาน มีก๋านมีงาน ค่อยสะสมอบรมไป อย่าประมาทบุญแม้เพียงเล็กน้อยเนาะ อย่างครูบาอาจ๋ารย์เปิ้นปายะปาธรรม เปิ้นหล่อเตียนนี่ เปิ้นหื้อฮ้ายหื้อฮอมคนละ 20 แผ่นละ 20 เต้าอั้น ศรัทธาญาติโยม เฮามีคนในครอบครัวกี่คน สี่คน ห้าคน ถ้าห้าคนแผ่นละ 20 ก็พอดีอะนะ ฮอม 100 กุ้มห้าคน แน่ ฮอมเปิ้นหล่อเตียน เฮาบ่ได้ไปก็ฝากฮอมเอา ฮอมไปหื้อตี้หลวงปู่หั้น พระครูปฏิภาณธรรมทิน เปิ้นก็จะนำไปหล่อเป๋นเตียน เตียนนี้จะเอาไปถวายตี้ภาคอีสานปุ้นนะ ศรัทธา เก้าวัดเก้าวา ฮอมหล่อเตียนตวย ฮอมยอดตี้จะไปถวายเตียนตวย เฮาก็จะได้บุญตวยเปิ้น ในวันตี้ 7 เปิ้นจะหล่อตี้วัดพระธาตุจอมพอ อำเภอเวียงป่าเป้า ศรัทธาตังลำปางก็ไปกั๋นหลายนะ อี่ป้ออี่แม่ เตรียมตั๋วกั๋นเน่อ รถกี่คันกี่คันก็ว่ากั๋น อาตมานี่จะเดินทางไปก่อน อี่แม่อี่ป้อดูแลกั๋นเอง ใผจะไปก็เอารถตู้ไปเนาะ เอารถตู้ไป ต๋อนนี้ ถ้าหล่อเตียนแล้วนะ เปิ้นจะเอาไปทอดถวายตี้จังหวัดนครพนม แอ่วตังอีสาน 40 คันตี้จะไปตวยกั๋น ต๋อนนี้นี่มียอด คือเต๋มแล้ว ต๋อนนี้เต๋มมาห้าลำ ต๋อนนี้ได้สามลำแล้ว ลำปางก็คงจะเพิ่มแหมสักสองลำนะ สักสองลำ แต่ว่าถ้าสัก ถ้าจะมีเพิ่มเติมก็แจ้งมาเน่อ ต๋อนนี้นี่จะมีของแม่บัวเย็น จันทบ หนึ่งลำ หนึ่งกั๋น แล้วก็ของแม่น้อย อินยาศรีเนาะ แม่น้อย อินยาศรี หนึ่งลำ กั๋นนึ่งนะ ประมาณ 1,700 เน่อ ศรัทธา ประมาณ 1,700 นะ ประมาณ 1,700 ก้ารถก้าหยัง 3 วัน 3 วัน 3 คืนนี่นะ 1,700 รวมตึงก้าตี้เฮาจะไปกิ๋นอาหารหยังต่างๆ อยู่ใน 1,700 นี้นะ ศรัทธาญาติโยมใผจะไปตวยกั๋น ถ้ามีตังค์ประมาณนี้ก็ไปตวยกั๋นได้แล้ว ไปแอ่ว อู้ หลายตี้หลายแห่งเน่อ มีตี้พักตี้กิ๋นหยังเรียบร้อย เปิ้นดูแล ก็ถ้าทัวร์อย่างอื่น 1,700 เฮาได้ไปแอ่วกับครูบาอาจ๋ารย์ ไปแสวงบุญตวยกั๋น คนตี้ยัง เนาะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยมได้ฮับทราบไว้เนาะ ใผจะไปตวยกั๋นเตรียมตั๋วเหียแจ้งมา ต๋อนนี้ก็เช็ค ตังลำปางจะเช็คยอด จ๋นเถิงวันตี้ 7 นี้คงจะ ถ้าไปตวยกั๋นต๋ามเป้าหมายนี้ก็ประมาณสามกั๋นก็ถือว่าพอดี สามกั๋นถือว่าพอดี อาตมาภาพนี้ต้องเดินทางโดยใจ๊รถของตั๋วเก่า เพราะต้องคอยบริการ ติดต๋ามอย่างไปเนาะ ก็จะต้องดูแลตรงนี้ตวย อ้าว ศรัทธาญาติโยม ต๋อนนี้เวลาเอาอันทุ่ม 45 46 แล้วเนาะ ก็เปิดสายหื้อศรัทธาญาติโยมโทรมาได้ละ ป้า ก็เตรียมตั๋วกั๋นไว้ ปะกั๋นตี้เวียงป่าเป้า เพราะอาตมาจะต้องไปอยู่ตี้ปู๊นก่อนละ ไปจ้วยเตรียมงาน ใผจะร่วมบุญร่วมกุศลตวย จะฝากผู้ใดก็จะเป๋นก๋านดีเนาะ เจริญปอนโยมแม่บัวลอย เจ้า กราบนมัสก๋านเจ้าต้าน อันเรียบ อี่แม่จะถามว่าตี้เฮาเปิ้นอันถวายเตียนเนี่ย แผ่น 3 บาท เปิ้นจะเขียนเฮาอย่างปี๋แล้วก่อต้าน เออ เขียนอย่างปี๋แล้วนะ เฮาก็อันก็เอากะลูกเต้าเฮาใส่ตวยเนาะ ใจ้ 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 อ๋อ อันก็เลยเจ้า เจ้า อันจะบอกเจ้าหมู่เจ้านะเจ้า เจ้า เจ้า อย่างปี๋แล้วนะ เขียนอย่างปี๋แล้วนะ อ๋อ เจ้าแม่ อ๋อ เจ้า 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 เออ เจ้า สาธุเจ้า อ้าว พระอาจารย์ วันหลังโทรมา 080 เนาะ โทร เจ้า เจ้า เดี๋ยวก็เจ้า วันหลังโทรมา 08088441 มีได้ยัง อันเจ้า จะเอาไปติดต่อยังกับเจ้าพระอาจารย์ออกหื้อนะ แล้วก็ถามอันหมายเลขบัญชีนะ บัญชีของหลวงปู่เนาะ เจ้า จดเลย 545 45 256 545256 เจ้า เจ้า 7959 เจ้า ธนาคารไทยพาณิชย์ เดี๋ยวก่อนเด้อ เจ้า หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า น่ะ มีเก้าตั๋วแหละ 10 ตั๋วก่ะ 59 เออ 256 แล้วก็ 795 น่ะ อย่างลำตวงเนี่ย 7959 อ่ะ 7959 เออ 59 ลำตวง ก็ อ๋อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 5452567959 แหละ เจ้า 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 ออก เฮ้ย แล้วก็เดี๋ยวจะเอาพร้อมอันตี้จะหล่อเตียนนะเจ้า เจ้า อันนี้เป๋นเบอร์ของหลวงปู่ โอนตรงไปเลยเนาะ เจ้า อ๋อ นี่ของหลวงปู่แหละ เจ้า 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 เจริญปอนแม่ยายพร เจ้าบ่ แม่เจ้าบ่ชัดเดียว นี่ชัดก็ดีอ่ะ โละละละ เออ เป๋นอย่างใดโละโละละละ วิทยุยายพรนั่นน่ะ โละโละละละนี่นะ เออ ของเปิ้นดีหมดอะ เออ เนี่ยน่ะ เจ้าก็ตังกูนั่นก็ดังโละอะ เปิ้นออกว่า เดี๋ยวนี้ดีนะ เออ เจ้า เจ้า สาธุ เจ้า สาธุยาย สาธุเจ้า เจ้าแม่ อ๋อ เจ้า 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 เออ เป๋นอย่างใดโละโละละละ อ้าว ใผมาตุ๊ด แม่บัวลอยเหอะ แม่บัวลอยแล้ว แล้วรถตะเกียบ แม่บัวลอยสายเขียวแล้วไปแล้วลูก แม่ฟองจันทร์มาเมืองมาล่านาน้ำมัน สันเมืองยาว เอาโทรมาแหมใหม่อีแม่ ถ้าจะถามหมายเลขหยังต่างๆ โทรมาหลังรายก๋านก็ได้เนาะ บางเตื้ออันนั้นในรายก๋านนี่เฮาจด เอออะ เอออากั๋น มันจ้าเนาะ ถ้าโทรมาหลังรายก๋าน ถ้ามั่นใจ๋อย่างใด ถ้าจะประสานงานหยังก็โทรมาหลังรายก๋านเอาเด้อ เจริญปอน เจ้า สาธุ สาธุ พระอาจารย์ แม่มาอันจะอันก็ออกหื้อแม่เต๋อเน่อแม่เน่อ อันอาจารย์เน่อ น้ำแม่หอม 200 เจ้า ฮอมอันหล่อเตียนน่ะ จะเอาตี้ฮอมเตียน 100 ใส่ยอดมันจะ 100 เจ้า น่ะ แม่จะจดเบอร์โทรตี้อันหมายเลขบัญชีได้ มันบ่ได้ถูกจักเตื้อนี่ ในฟังจะจดไหนก็ได้นี่ จดไหนก็ได้ อี้ น่ะ บ่ตันเปิ้นน่ะตี้ว่าตะกี้ ตะกี้เปิ้นว่าเป๋นสามสี่รอบ บ่ตันเตื้อ น่ะกะ มันบ่ตัน ว่าไปว่าไป 54 545 ละ อะหยังหันไหม ว่า เดี๋ยวก็โทรมาเอา เออ เดี๋ยวก็โทรมา จ๋ำบ่ได้ เจ้า น่ะ อ่ะ ขอหื้อพระอาจ๋ารย์เอาเข้าเน่อ เจ้า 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 สาธุ เจ้า โอ้ สาธุ สาธุ ขอโม เออ สาธุ โมทนาตวย อ่ะ เอ้า ศรัทธาญาติโยม 19:56 นาฬิกาเนาะ หมายเลข อ่ะ บอกแหมกำ บอกจ้าๆ บอกชัดๆ กำปากก๋ามันๆ จดกำตั๋ว จดเลย จดกำตั๋วเลยเนาะ อันนี้บัญชีโอนไปตี้หลวงปู่เลย ศรัทธา แล้วก็โทรไปหาเปิ้น บอกเปิ้น เวลาเปิ้นเข้ารายก๋าน เลขตี้บัญชี 546 5452567 959 5452567959 เออ ธนาคารไทยพาณิชย์ หลวงปู่เปิ้นจื้อพระครูปฏิภาณธรรมทิน ถ้าโอนถูกมันก็ขึ้นอะ พระครูปฏิภาณธรรมทินขึ้นก็โอเค ถูกต้องเลยเนาะ บางเตื้ออันโทรมานี่ศรัทธาฟังวิทยุตวยอะ มันอันงงกั๋น ถ้าโทรมาก็ ตั้งแต่โทรมาในรายก๋านนี่มันมีเวลาอู้กั๋นน้อย คนนั้นก็จะโทร คนนี้ก็จะโทร บางคนโทรมาบ่ได้อู้กั๋นสักกำ เพราะว่าหนัวอู้กับแหมคน วันก่อนก็ฮือฮา ฮือฮากับแม่ยาย แหมหยังบ่ฮู้ เฮาก็ โอ้ บอกเป๋น 10 เตื้อ เปิ้นก็ เฮ้อ เฮ้อ อยู่หั้นน่ะ เฮาก็ เออ อี่แม่ ยั้งก่อนบอก บอกกำตั๋วก็ได้ บอกหยังก็ได้ บางเตื้อคนเฒ่าเนาะ จั่งว่านะ ศรัทธาญาติโยม ถ้าเฮาบ่เฒ่า เฮาก็บ่ฮู้เนาะ แหมน้อยเฮาก็เฒ่า เอาละ เวลาหมด หมดเวลา นำรายก๋านจากศรัทธาญาติโยมไปโดยเวลาเพียงเท่านี้ วันพูกปบปะกั๋นเนาะ ปี้น้องบ้านฟ่อน น้องสมจิต อินทรวิจิตร บิณฑบาตตี้บ้านฟ่อนเนาะ วันพูกนี้ ปะกั๋นบ้านฟ่อนเนาะ ศรัทธาแม่คิมเขา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พลัง